ฝ่าฟันตุ๊กเข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์สังฆเถระเจ้า ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ถิ่นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยม สาธุชน FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์สดอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาสาระข้อคิดต่างๆ มาปบมาปะกับป้อออกแม่ออกศรัทธานาบุญเนาะ วันนี้ก็เป๋นวันพระวันศีล วันธรรมสวนะ สาธุชนญาติโยมก็น้อมเจิญจวนเนาะ เข้าสู่ร่มอาราม เข้าวัดปฏิบัติธรรม วันนี้ก็ขออนุญาตเป๋นพิเศษสักวันนึ่ง พิเศษอะหยัง วันนี้เป๋นวันตี้ตางวัดวังสิงห์คำจะมีก๋านมีงาน ยิ่งใหญ่ต้านหลวง งานอะหยังตุ๊ลุง ก็งานตี้ตุ๊ลุงได้แจ้งมาตลอด นั่นก็คืองานทำบุญอายุวัฒนมงคลครบรอบ 59 ปี๋ของตุ๊ลุง ซึ่งวันนี้เป๋นวันแรกของงาน แล้วก็วันพูกนี้ก็จะเป๋นวันงาน วันครบรอบจริงๆ ก็คือวันตี้ 21 เป๋นวันสืบโหราชะต๋า ฉะนั้นวันนี้ถามว่าเหนื่อยก่อ ตุ๊ลุงก็เหนื่อยอยู่ แต่กึ๊ดฮอดกึ๊ดเติงหาญาติโยมศรัทธา วันนี้เจ๊านี้ก็เลยมาปบมาปะกับศรัทธาญาติโยม เปื้อตี้จะได้แจ้งข่าวสาร หรือได้ปบได้ปะอี่ป้ออี่แม่ เปื้อจะอู้จะเอย จะอำนวยอวยปอน หื้อตุ๊ลุงกาจะใดกาก็สุ สุดแล้วแต่ วันนี้ก็เลยขอเป๋นพิเศษเหียวันนึ่ง งดเตสน์เหียวัน เป๋นรายก๋านพิเศษ เปิดหน้าไมค์หื้ออี่ป้ออี่แม่ เอฟซี แฟนรายก๋าน ได้เข้ามาอู้มาเอ่ย วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ ณ เวลานี้ยังบ่มีใผเข้ามาสักคน ดักปิ้งวินวอยอยู่ เป่งลึกเป่งลึงอยู่ ก็ตางหน้าไมค์ก็คงจะมีหลายเนาะ เพราะว่าวันนี้เป๋น ก็ก่อนอื่นก็ขอแจ้งก๋ำหนดก๋านงานหื้อกับอี่ป้ออี่แม่ เอฟซี ญาติธรรมได้ฮับทราบกั๋นก่อนว่า วันนี้ในภาคเมืองงายก็จะเป๋นก๋านตระเตรียมความพร้อม ซึ่งก็เตรียมกั๋นมาหลายมื้อหลายวันละ วันนี้เป๋นวันเริ่ม แต่ว่าอันไหนตี้มันยังบ่พร้อม มันยังขาดตกบกพร่อง ก็จะได้แต่งเติมเสริมหื้อมันพร้อมเต็มร้อย ส่วนภาคพิธีก๋านต่างๆ นั้นก็จะมีในช่วงบ่าย ได้อังคาสอาราธนานิมนต์พระเจ้าพระสงฆ์ ก็ประมาณ 30 รูป ได้โปรดเมตตารับทักษิณาทาน ก็จะได้ทำบุญอุทิศหื้อโยมป้อโยมแม่ปิตามารดา ผู้บังเกิดเกล้า ผู้หื้อกำเนิด ผู้มีพระคุณอันสูงสุด ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้า พระอุปัชฌายะ แล้วก็อดีตะ หรือว่าอดีตต้านเจ้าอาวาส พระเจ้าพระสงฆ์ องค์เณรตี้เกยอยู่ในร่มอารามวัดวังสิงห์คำแห่งนี้ พร้อมกั๋นนั้นก็ได้ถวายตานหื้อกับอดีตคณะกรรมก๋าน ไวยาวัจกร ผู้มีพระคุณกับวัด เทพไท้เตปาอาฮักษ์ต่างๆ วันนี้ภาคบ่ายก็จะได้ทำบุญสุนตานอุทิศกัลปนาผลหื้อเปิ้น เปิ้นฮ้องว่าทักษิณาทาน ปี๋ไหนมีเตื้อนึ่ง ก็เป๋นก๋านกตัญญูกตเวทิตาธรรม น้อมรำลึกเถิงพระคุณของป้อแม่ปี้น้องญาติวงศาผู้มีพระคุณ ตลอดจ๋นป้อเกิดแม่เกิดเจ้ากรรมนายเวรอย่างหมู่นี้ ก็ทำบุญสุนตานอุทิศหื้อเปิ้น เปื้อความผาสุกร่มเย็นของเฮา บางเตื้อก็ลืมบ่ได้กิ๋นบ่ได้ตานบ่ได้กึ๊ดหาเปิ้น ปี๋ไหนเฮาก็ทำหื้อเปิ้นอีกครั้งนึ่ง แล้วก็หลังจากนั้นก็จะมีก๋านเตสน์เตสนาธรรม มาลัยโผด จะได้ไปโผดไปผายเปิ้นตวย เสร็จพิธีทักษิณาทานแล้ว ก็จะเป๋นพิธีบายศรีสู่ขวัญ กำเมืองเฮาเปิ้นฮ้อง ฮ้องเข้าเอาขวัญ ขวัญหนีตี๋ฝ่อไปอยู่ตี้ไหนในรอบปี๋ ก็จะได้ฮ้องขวัญ เจิญขวัญเข้าสู่ต๋นสู่ตั๋ว จะได้อยู่สุข จะมีความสุข อันนี้ก็เป๋นคติของล้านนาเฮา ซึ่งวันนี้ก็ได้รับเมตต๋าจากพระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เมตต๋ามาเป๋นผู้บายศรีสู่ขวัญ ฮ้องเข้าเอาขวัญหื้อ วันนี้เป๋นใดวันเน่อต้านเจ้า ต้าน ผอ. ฮู้สึกว่า ณ เวลานี้ ความคิดเห็น มีใผเข้ามาชมสักคน สัญญาณออกก่อจ๊ะ บ่ได้เช็คผ่อเน่อ เฟซเป๋นใดพ่องบ่ฮู้ ปกติแล้วถ้าเปิดสักกำนี่มันจะมีเข้ามาโละๆ วันนี้เงียบปิ้ง จะเป๋นรายก๋านพิเศษเลยวันนี้ ก็นำรายก๋านมาแจ้งหื้อญาติโยมศรัทธานาบุญเฮาเน่อ เพราะว่าเป๋นวันงานในรอบปี๋ของตุ๊ลุง เป๋นวันรวมญาติธรรมตวย ส่วนวันพูกนี้ วันพูกนี้เป๋นวันสำคัญ ครบรอบลืมต๋าอ้าปากอยู่บนโลก ครบ 59 ปี๋เต๋ม วันพูกนี้ก็จะได้อังคาสอาราธนาพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการแถม 29 รูป ตึงตี้เปิ้นจะเผื่อมาแหมก็ประมาณ 30 ป๋าย บ่ใจ้เผื่อ ตี้นิมนต์เปิ้นมา แต่ถ้าเอาเคสแต๊ๆ แล้วก็นิมนต์พระเจ้าพระสงฆ์ 60 กว่ารูป แต่เอาเคสมัน 59 ก็อันมีพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ สัญญาณไม่มีเลยเนอะต้าน ผอ. ก็ว่ามันยังมาเงียบปิ้ง เฟซบุ๊กไลฟ์สด เปิดดูไม่มีเลย ปกติแล้วมันจะขึ้นโละๆ วันนั้นเวลานี้ไปเป๋นกึ่งชั่วโมงไม่มีใครเข้าเลย แสดงว่ามีปัญหา เฟซบุ๊กไลฟ์ไม่ทำงาน บ่ฮู้เป๋นหยัง ไลฟ์ไปบ่ได้ ไม่มีสัญญาณใดๆ เลย เปิดเช็คตี้หน้านี้ ดักปิ้ง ไม่มีเข้า ตอนนี้ต้าน ผอ. ก่ำลังเช็คดูอยู่ ก็บ่ได้ยุ่งหยังกับมันเนาะ เปิดปิดอย่างเดียว นอกนั้นก็เป๋นหน้าตี้ของต้าน ผอ. เมตต๋าต้านเจ้าก่ำลังดูแลอยู่ กราบขอบพระคุณเนาะ วันพูกนี้ในเมตต๋าบารมีของหลวงป้อต้านเจ้าคุณพระเทพ หลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัด หลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัด หลวงป้อต้านเจ้าคุณพระราชรัชมุนี ต้านเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อต้านเจ้าคุณพระราช ต้านเจ้าคุณพระภาวนาธรรมาภิรักษ์ ต้านหลวงป้อต้านพระครูวิทิตศาสนธร รองเจ้าคณะอำเภอ ก็จะได้มาโปรดเมตต๋า เป๋นประธานและร่วมกับเจ้าคณะพระสังฆาธิการ จ๋ำเริญพระพุทธมนต์สืบจะต๋าหลวง หื้อกับตุ๊เจ้า หื้อกับญาติโยมศรัทธานาบุญตวย อันนี้ก็เป๋นก๋ำหนดก๋าน หลังจากตี้สืบจะต๋าเสร็จ ก็จะได้ถวายภัตตาหาร เพล เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา หลังจากนั้นในช่วงบ่ายก็จะเป๋นพิธีถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี แล้วก็ฟังซอ ซอพื้นเมือง อนุรักษ์ศิลปะวัฒนธรรม โดยคณะมนต์เสียงซอ โดยปี้อ้ายสุวรรณ บ้านดอน ก็จะซออุ้มงานตั้งแต่เมื่องายตั้งนึ่ง หลังจากนั้นก็เสร็จพิธีก๋านก็ซอไปวันค่ำ ปี้น้องญาติโยม เอฟซี ครูบา เอฟซี แฟนรายก๋าน ญาติโยมศรัทธาก็เข้ามุทิตาตลอดวัน อันนี้เป๋นก๋ำหนดก๋านเนาะ นำมาแจ้งมาบอกหื้อกับป้อออกแม่ออกศรัทธานาบุญ ญาติโยมศรัทธาเฮาทุกท่าน ตี้ได้เข้าร่วม หรือว่ามีเวลาตี้จะมาร่วมในงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดครบ 59 ปี๋ ของอาตมาภาพ ของเกล้ากระผม ของตุ๊ลุง ตี้วัดวังสิงห์คำเนาะ วันนี้ก็เป๋นพิเศษ ถึงแม้จะเป๋นวันพระวันศีล ก็นำมาแจ้ง มาเจิญจวน กับญาติโยมศรัทธานาบุญเฮาทุกท่าน ได้ร่วมโมทนาบุญตวยกั๋น ท่านผู้ใดจะมาก็ หรือบ่ได้มาจะใดก็บ่เป๋นหยังเนาะ สุดแล้วแต่ว่า เปิ้นฮ้องหยังก็ สุดแล้วแต่ว่าเวลาหรือโอกาสจะเอื้ออำนวยหื้อได้มาปบมาปะกั๋น ฉะนั้นก็น้อมเอิ้นเจิญจวนทุกท่านตวย เวลาต๊ายรายก๋านเหลือแหมเกิ่งชั่วโมง ตุ๊ลุงจะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ส่วนตางหน้าเฟซต๋อนนี้ ต้าน ผอ. ก่ำลังแก้ไขอยู่เนาะ มันจะเป๋นอันเปิ้นฮ้องว่าอุปสรรค วันก่อนก็ ก๋านนั่งถ้า เ ปิ้นถ่ายทอดสดงานของสำนักสงฆ์ตี้ลำปางเหีย บ่ได้จัดสักกำ แต่ว่าก็ไปงานเจริญพุทธมนต์สืบวรชะตา ถวายพระเจ้าวรวงศ์เธอ พระองค์เจ้าสิริภาจุฑารักษ์ ออกวัดไปตะวา ก็บ่ได้จัด วันนี้ก็ตั้งใจ๋ว่า เออ เถิงมันจะเหนื่อยปานใด เป๋นวันดา ก็มาจัดมาปบมาปะกับญาติโยมศรัทธา เผื่อเปิ้นใค่อู้ใค่จ๋าตวยพ่อง เออ ตางเฟซบุ๊กไลฟ์มีปัญหาจะหมอก แต่ตางสถานีวิทยุคงบ่มีปัญหาเนาะ ตางสถานีวิทยุคงบ่มีปัญหาใด อ้าว ใค่จะอู้จะเอ่ยจะจ๋าได้กับตุ๊ลุงเน่อ ตี้ฟังอยู่ตางบ้านตางจอง เข้ามาได้เน่อ โอ้ เจริญปอน นี่ผู้มีพระคุณอันยิ่งใหญ่ ป้อเลี้ยงธนวัฒน์ ว่าใด ครับ ไหว้สาครับ ฟังรายการนี้บ่ได้ เออ เปิ้นอัน ท่านพระครู มันบ่ดีเรื่องอัน ผอ. หยุ่นๆ หยั่นๆ หยุ่นๆ หยั่นๆ เอาตั้งแต่เจ๊า ครับ เจ้ามันเตอร์ครับ เออ ทำบุญบารมี ก้อยเพ็ญก้อยปอย เออ แม่มันก็เริ่มแล้ว ขอบคุณบารมีแก้วแก้วธรรมกาย นอกกายนั้นพระครูนะครับ ก็ว่ามันเอี่ยวมันเปิดหรอก ไล่ฮ้องมาคือ เบิดล่องมาเด้อ ครับ โอ้ บุญบารมีฮักษา สาธุ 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 เจริญปอนเน่อ ขอบคุณกับโยมป้อเลี้ยง อันเปรียบเสมือนเป๋นป้อเป๋นแม่เป๋นปี้อ้ายเนาะ งานนี้ก็ส่วนนึ่ง เกิ่งค่อนนี่เต๊อะ บ่ใจ้ส่วนนึ่ง ก็สำเร็จ สำเร็จโดยเมตตาบารมีธรรมของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ซึ่งก็ได้หื้อก๋านอุปถัมภ์บำรุงมาโดยตลอด ในก๋านนี้ อย่างคราวนี้ก็ โอ้ กู้สิ่งกู้อย่างตี้เปิ้นมอบหื้อ ก็ขออนุโมทนาขอบคุณเป๋นอย่างสูงยิ่ง กับโยมป้อเลี้ยงแม่เลี้ยง ตลอดจ๋น FC แฟนรายก๋าน อี่ป้ออี่แม่ ตี้สำคัญก็คณะศรัทธาวัดวังสิงห์คำ ทุกหลังคาเฮือนเน่อ ตี้ได้เมตตาตุ๊ลุงเมตตาอาตมามาโดยตลอด ก็ขอบคุณทุกท่านทุกคนตวย เอาสายต่อไป ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ 081-783-6540 เข้ามาเน่อ ในด้านเฟซบุ๊กต๋อนนี้ต้าน ผอ. ก่ำลังไล่แก้อยู่ เป๋นหยัง เจ๊าเดียว บ่ต้องซีเรียสมันต้าน ผอ. มันดีก่อ เดี๋ยวแล้วรายก๋านก็ว่ากั๋น ไม่เป๋นไร 081-783-6540 ตางวิทยุเฮาบ่มีใผฟังเลยจ๊ะ ถ้าบ่มีใผฟังกั๋นแล้ว วันเกิดตุ๊ลุงก็จะได้เลิกได้ลาได้ย้างกั๋นเน่อ วันนี้อุตส่าห์เหนื่อยสุดๆ นะ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เออ เจริญปอน ฟังอยู่เจ้า เออ อี้ก่ะ ฟังอยู่ โทรมาวันนี้เป๋นพิเศษสุดๆ แล้วนะ เจ้า ขอหื้อท่านพระครูมีสุขภาพแข็งแรงนะเจ้า อยู่กับ อยู่ไปนานๆ สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า นี่ใผนี่ ยายเพลินเจ้า อ๋อ ยายเพลิน เปื้อนเกษตร ลูกจะไปอยู่เจ้า สาธุ วันนี้ยัง ลูกยังไปทำงาน เออ เจ้า มาพูกก็ได้มา เจ้า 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 ไหว้สาเจ้า พูกมาฟังซอเน่อ เจ้า อ้าว ป้อเลี้ยง เจ้า ป้อเลี้ยง เปิ้นอุตส่าห์เอาซอดังๆ มาซอ มาฟังซอกั๋น ก็โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เปิ้นเป๋นเจ้าภาพ ก็อย่างตี้ตุ๊ลุงได้บอกไป โดยเมตตาธรรม เมตตาบารมี สะปะสะปันเน่อ โอ้ ตึงต้นเงิน ตึงเก๋างซอ ตึงบายศรี ตึงดอก ตึงโฮงตาน 150,000 กว่าบาท โยมป้อเลี้ยงเปิ้นอุปถัมภ์อุปถาก ก็ปองดองฮักกั๋น เป๋นปี้เป๋นน้อง อันเปรียบเสมือนเป๋นตุ๊ป้อตุ๊แม่ อย่างตี้ตุ๊ลุงได้บอกไป เมตตาบารมีตี้ได้หื้อก็เป๋นพระคุณอันยิ่งใหญ่ ตี้จะบ่สามารถตี้จะ ลืม บ่สามารถตี้จะทดแทนได้ กับปี้น้องศรัทธาก็เหมือนกั๋นเนาะ ญาติโยมศรัทธาเฮาก็เหมือนกั๋น เป๋นผู้มีพระคุณต่อตุ๊ลุง จะได้จดจ๋ารจ๋ารึกไว้ อ้าว สายต่อไป ใผจะอู้ตวย ใผจะอวยปอน วันนี้ตั้งใจ๋จะมาฮับปอนกับป้อเลี้ยงธนวัฒน์ สุสิงห์คำ รัตนอุบาสก อวยปอนมาเป๋นคนแรกละ แล้วก็ยายเพลิน เอื้อนเกษตร จันทร์คำไปตางใดบ่ฮู้วันนี้ ดีกว่าเตี้ย อัน อุ้ย ฟังตลอด อุ้ย อุ้ย วันนี้อุ้ยมาอวยปอนหื้อตุ๊ลูกตุ๊หลานเน่อ 80 ป๋ายละ หลับแล้วกะ กะว่าดับปิ้งบินบ่อย สถานีก็ออกอยู่นี่ บ่ใจ้ว่าสถานีบ่ออก ป้อเลี้ยงเปิ้นก็ฟังได้ โยมเพลินก็ฟังได้ นอกนั้นเหรอ มีก็ วันนี้เป๋นวันมหามงคล จะมาตั้งใจ๋มาเปิดมาเจ๊านี้ เปื้อจะรองฮับกำอวยปอน วันนี้งดเตสน์เหียวัน ศรัทธานาบุญก็ใผจะอวยพร ใผจะอู้จะเอ่ย ตี้ฟังอยู่ ก็เหลือเวลาแถมเกือบเกิ่งชั่วโมง วันนี้ตั้งใจ๋ว่าจะฮับกำอวยพรจากญาติโยมศรัทธา เอฟซี เน่อ เจริญปอนสายตี้สาม เจ้า ยังฟังอยู่เจ้า อยู่หูสายแม่ออนเจ้า ชัดเจนดีเจ้า ขออายุมั่นขวัญยืนนะเจ้า จัดรายการไปเมินๆ นะเจ้า อ้าว สาธุ ถ้ามีคนฟังหลาย กำลังใจ๋นักก็จะจัดไปเมินๆ ถ้าไม่มีคนฟังสามคนนี่ก็ตั้งแต่วันพูกนี้ก็จบ แย้งก่อน เมินๆ นะเจ้า เออ นั่นน่ะ มีสามคนน่ะ ฟังตุ๊ลุงน่ะ เออ สาธุ อนุโมทนาบุญเน่อ ขอบคุณสำหรับกำอวยพร ขอปอนน้าปิ๊กไปสนองเน่อ เออ หัวฝาย ฟังอยู่เจ้า สายตี้สาม สายตี้สี่ แม่บุญปั๋น เจริญปอน เดี๋ยว โอ้ อยู่ดีสบายเนาะ อยู่บ่ได้ไปตึกบ้านนอกมันก็ใจ๋ เออ สาธุแม่ เป๋นหยังมีใจ๋มาก็ดีละ เจ้า ใจ๋หาฮักใจ๋แต่ละสถานมาสู้ เออ สาธุ อนุโมทนากับแม่ตวยเน่อ มีสุขเน่อ อายุมั่นขวัญยืน ของอายุ 120 ปี๋นะเจ้า สาธุ ฮับปอนอันประเสริฐเน่อ ปอนปิ๊กไปฮักษาแม่ตวยเน่อ เจ้า สาธุ เจ้า ขอบคุณโยมแม่บุญปั๋น มีงาน โยมปี้ปี้น้องฮัก มีล้านนา พอเรียบร้อย สวยงามอลังการแต๊ๆ เออ วันพูกก็มาผ่อ เพราะอันของจริงแหมกำเน่อ เจริญปอน ไหว้สาเจ้า เออ เออ วันนี้วันดีเนาะ ขออวยพรให้ท่านพระครู มีสุขภาพแข็งแรงนะเจ้า อยู่เป๋นร่มโพธิ์ร่มไทรของพระพุทธศาสนาเมินๆ นะเจ้า สาธุ ใผเนี่ย อ๋อ ข้าเจ้าโทรมาจากแม่ริมเจ้า อ๋อ โมทนาสาธุ เจ้า ฟัง แต่ว่าบ่ได้โทรมาเนาะ เออ เจ้า ไหว้สาเจ้า อนุโมทนาเน่อ บุญฮักษา จากแม่ริม ก็บ่ต้อง อันนี้เตื้อเน่อ ท่าน ผอ. เออ แป๋งไปเต๊อะ มันตึงใจ๋นี้จ้ะ ว่า แก้คนเดียวอยู่นู่นยันๆ นะ อะหยังฮู้ ฮู้ใผปะล่ำปะเหลือเนี่ย คือมันโลก อ้าว สายต่อไป 0817836540 โอ้โห มีสี่สาย ห้าสายเนาะ โอ้โห เอฟซีตุ๊ลุงหายไปหมด อี้วันพูกวันฮือจะมีคนมาบ่นี่ สาม วันนี้มาเปิดรับสายจากตางบ้าน มีสี่ห้าสาย เวลาเหลือแหม 20 นาที อ้อ ใผจะอู้ ใผจะอวยปอน ก็โทรเข้ามา วันพูกก็บ่ได้ปะกั๋นเน่อ วันพูกนี่ต้องตั้งแต่เจ๊า เตรียมฮับแขกฮับญาติฮับโยม วันก่อนก็มีญาติโยมมากั๋น ทยอยมา ก็ขอขอบคุณอนุโมทนาสำหรับญาติโยมตี้เจ้าภาพสังฆตาน เจ้าภาพต้นเงินต้นทอง ตลอดจ๋นโฮงตานเนาะ ตี้ได้มาร่วม ได้แจ้งความจ๋ำนงเข้ามา ตุ๊ลุงก็ขออนุโมทนาขอบคุณกับทุกท่านตวย ปัจจัยหลังจากกิ๋นเสร็จก๋านก็จะได้สมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้จะได้ร่วมจัดตั้งไว้ อ้าว เจริญปอน โอ้ หลุดไปแล้วเนี่ย เดี๋ยวเข้ามาใหม่ สายหลุด เจริญปอน เออ เจริญปอน ใผจากไหนเนี่ย บ้านเป้าเจ้า บ้านเป้าแม่ริม แม่ริมเจ้า เออ สาธุเน่อ อนุโมทนา สาธุ อ้าว สายต่อไป เจริญปอน อ้าว เจริญปอน สายต่อไป ฮัลโหล โอ้ หวานกั๋นโลโล อ้าว อ้าว อะหยัง อ้าว จะได้ ฮัลโหล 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 อ้าว เจริญปอน สายต่อไป 081-783-6540 อ้าว เข้ามาใหม่เน่อ สายหลุดไปหลายคน เดี๋ยวเวลาแถม 20 นาที เดี๋ยวจะต่อเวลาหื้อ ถ้ามันหลาย เดี๋ยวท่าน ผอ. อนุมัติหื้อตลอด ถ้ามันหลายเนี่ย แต่ว่ามันหลาย อ้าว เจริญปอน ครับ ตุ๊ลุงครับ เอ้า ขอโชคดีเน่อ วันนี้วันเกิดของตุ๊ลุงนะ เออ อ้าว สาธุ อนุโมทนาเน่อ ขออยู่ดีมีสุขเน่อ สาธุ อ้าว ขอบคุณเน่อ สำหรับทุกกำอวยปอน วันนี้ สายหลุดไปกั๋นหลาย ก็โทรเข้ามาใหม่เน่อ 081-783-6540 081-783-6540 เจริญปอน ครับ ตุ๊ลุง โยมแม่บุญเพ็งจ้ะ โอนจตุปัจจัยร่วมวันเกิดตุ๊ลุง 100 บารมีเน่อตุ๊ลุงเน่อ เออ สาธุ อนุโมทนาแม่เน่อ อุปสรรคบ่มี บารมีบ่เกิด บารมีตุ๊ลุงเกิดแล้วเน่อ เออ สาธุ อนุโมทนา ขอบคุณโยมแม่บุญพิน อ่ำคด ร่วมมุทิตามาตวย อวยปอนมาตวย สาธุ อนุโมทนา อ้าว สายต่อไป วันนี้บ่อู้หยังนัก จะลองผ่อเอฟซีจะหลายก่อ ก่ำลังมีมานี่ยังบ่เถิง 10 สายเตื้อ แสดงว่าเอฟซีก็ลดลง อะหยังต่างๆ ก็ลดลง แต่วันดำเนินเวลาของตุ๊ลุงบ่ได้ลด เต็มทุกวัน ทุกเจ๊า ต่อไปก็คงจะต้องลดลงพ่อง อาจจะเหลืออาทิตย์ละ 2 วัน จาก 7 วัน เพราะวันนี้ฟัง แต่ทุกคนก็ฟังอยู่ แต่วันนี้ขอกำลังใจเป็นวันพิเศษ ในโอกาสครบรอบอายุวัฒนมงคล เบอร์โทรก็โทรตลอด บอกตลอดได้ ใผจะอู้ ใผจะอวยปอน โดยเฉพาะวันนี้จันทร์คำแสงบุญ วันพิเศษตุ๊ลุงหาย อันวันบ่แต๊บ่ตูมมุโทรเนี่ย วันนี้ฮ้องหาหายแสบ ใผจะโทรเข้ามาอวยปอนก็โทรเข้ามา 081-783-6540 อ้าว วันนี้ตางเฟซบุ๊กบ่ค่อยดี ตางหน้าไมค์ก็บ่ดีจ้ะ ยังบ่เถิง 10 สายเลยนะ ชั่วโมงวันนี้ ชั่วโมงวันสำคัญ รับพรอันประเสริฐจากโยมป้อโยมแม่ ผู้มีพระคุณ เอฟซี ตางบ้าน วันนี้ยังบ่เถิง 10 คนเตื้อตี้มาอวยปอน เหลือเวลาอีก 15 นาที ดับปิ้งวินวอย มีใผฟังแล้วก่อ ถ้ามีก็เดี๋ยวก็จะไปตางนอก ตางนอกก็ละบ่ได้ วันนี้ วันพระวันศีลตวย ตางนอกก็ต้องเตรียมความพร้อมอยู่ วันนี้ตั้งใจ๋จะมาฮับ เปิดหน้าไมค์ฮับกำอวยปอนจากญาติโยมศรัทธา เจริญปอน เจ้า ฟังอยู่เจ้า ตุ๊ลุงเจ้า เจ้า จากป้าบัวสังกะเนียดเจ้า เจ้า ขอหื้อตุ๊ลุงอายุมั่นขวัญยืนนะเจ้า สาธุ ว่าจะไปแอ่วนะเจ้า มาแอ่วก็ว่ามาทำบุญ มาแอ่วบ่ถ้ามา ไอ้ยังหาตุ๊ลุงเนี่ย โอ้ บ่ถ้ามาแอ่วเตื้อ บ่มีเวลาได้อู้ เจ้า ถ้ามาทำบุญนี่มาเตื้อ มาแอ่วไปมาเตื้อเน่อ เจ้า เออ มาแอ่วบ่ถ้ามาเตื้อ อู้เล่นบ่ได้เด้อ มาเต๊อะ มาแอ่วก็ได้ มาทำบุญก็ได้ บ่ทำก็ได้ ไม่มีปัญหา มาร่วมโมทนาบุญด้วยกั๋น ตุ๊ลุงเปิ้นจะมาทำบุญละ เปิ้นอู้ มาแอ่วบ่ได้ อู้แต่พ่องเล่นพ่องเน่อ เป๋นหยังมาเต๊อะ เจริญปอน แม่นา แม่ย้อยหลังตาย จะเป๋นคนไข้ติดเตียงแล้วเน่อ โอ้โห กำลังใจ๋ตุ๊ลุงเน่อ สาธุ อายุมั่นขวัญยืน จัดรายก๋านเมินๆ เน่อ ได้ 120 120 นะตุ๊ลุง เออ ถ้าตุ๊ลุงบ่จ่มก็มีไปโทษเนาะ เออ สาธุ อนุโมทนาบุญเน่อ เออ ถ้าจ่ม จ่มนี่โทรมาหลาย บ่ได้จ่ม บอกไป ถ้ามาใค่โทรก็โทร บ่โทรก็ต๋ามใจ๋ ไม่มีปัญหา สำหรับตุ๊ลุงในวัง สบาย สบาย 081-783-6540 อ้าว ใผจะอู้ จะเอ่ย จะอวยปอน โทรเข้ามา แหม 10 นาที ก็ใผจะมาฟังซอเน่อ วันพูก วันพูกนี่ก็จะมีซอปื๊นเมือง ก็ก่อนงา ไอ้ กิ๋นข้าวงายแล้วเปิ้นก็จะซอแหมสักตั้งนึ่ง หลังจากเข้าสู่พิธี ก็จะเป๋นพิธีตางสงฆ์ เสร็จเรียบร้อย กิ๋นข้าวน้ำ จ้ำข้าวตอนก็ฟังกั๋นไปปู๊นน่ะ เผื่อ 4-5 โมง 6 โมงปู๊นน่ะ ถ้าเขาได้ทิปดีเขาตึงซอเมิน ถ้าได้ทิปน้อยเขาก็ยั้งมอก 5 โมงป๋ายเนี่ย ใผจะอู้จะเอ่ยจะหยังตวยตุ๊ลุงก็เข้ามา ครับ แม่สุภลักษณ์ ฮัลโหล เจ้า ฟังอยู่นะเจ้าตุ๊ลุง แล้วยังบ่โทรพ่อง โทรบ่จ้างกา โทรเจ้า ติดอะมันหลุดไปเจ้า อันวันตี้สำคัญมา อันบอกว่าโทร มีใผโทร ดักปิ้ง เออ เออ สาธุ เออ อัน วันนี้มารอฮับกำอวยพร บ่ได้ถามว่าฟังก่อ เออ อ่ะ สาธุ อนุโมทนาบุญเน่อ เออ ขอบคุณหลายๆ อ่ะ ใผจะอวยพรก็เข้ามา เหลือเวลาอีก 10 นาทีสุดท้าย 081-783-6540 ปอเนาะ บ่ต้องบอกนักเนาะ บอกนักก็เดี๋ยวเปิ้นจะรำคาญเนี่ยเหมาะ ก็วันนี้อย่างตี้ตุ๊ลุงบอกไป เผื่อใผเข้ามาบ่ฮู้ว่าเปิ้นมีก๋ำหนดก๋านหยังพ่อง วันนี้ภาคบ่ายก็จะมีพิธีทำบุญอุทิศกัลปนาผลหื้อบรรพชน บรรพบุรุษ ครูบาอุปัชฌาย์อาจ๋ารย์ เตบุตรเตวดา เตปาอาฮักษ์เจ้าตังหลาย วันพูกนี้ก็จะเป๋นวันสืบจะต๋า เสริมบารมี สิริมังคละมงคล หื้อกับตุ๊เจ้า หื้อกับญาติโยมศรัทธานาบุญเนาะ ตี้มาร่วมในก๋านบำเพ็ญ ในก๋านทำบุญ สืบโหราจะต๋า อายุวัฒนะมงคลในปี๋นี้ อ่ะ เอาละเนาะ คงบ่มีใผโทรเนาะ เดี๋ยวตุ๊ลุงก็ต้องดักปิ้งบินบอย เหลือเวลาแถม 10 นาทีเนาะ ตางเฟซบุ๊กก็บ่ดี ก็ขอฟังดนตรีแห่ไปแถม 10 นาที เพราะว่านั่งอู้ไปคนเดียว ก็มันบ่มีหยังจะอู้นักวันนี้ เพราะว่าวันนี้ตั้งใจ๋ทำกิจวัตรต่างๆ แล้วก็จะมารอฮับกำอวยพรจากญาติโยมศรัทธา ก็เงียบปิ้งบินบอย ก็วันนี้ อ่ะ เหลือเวลาแถม 10 นาที ขอมอบเวลาฟังดนตรี ห่ไปเนาะ เพราะว่านั่งอู้คนเดียว อ่ะ แม่สุภลักษณ์รับสองว่าจะใด ฮะ เออ สาธุ อนุโมทนาเน่อ บุญฮักษาเหมือนกั๋นเน่อ สาธุ ขอบคุณทุกก๋ำลังใจ๋ ทุกท่านทุกคนเน่อ ตี้ได้มีต่อตุ๊ลุง ทั้งกำอวยพร ทั้งร่วมบุญกุศลเป๋นปัจจัย ทั้งตี้เดินตางมาร่วมในพิธี ทั้งก่อนและหลัง ตุ๊ลุงก็ขอขอบคุณแรงจิตแรงใจ๋ตี้ทุกท่านได้มอบหื้อเป๋นก๋ำลังใจ๋ ก็บ่มีหยังตี้จะตอบแตนญาติโยมศรัทธาเน่อ นอกจากเสียงน้ำเสียงธรรม อ่ะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู ว่า ยิ่งวันขอให้ท่านพระครูอยู่ในพระพุทธศาสนา เป๋นตี้พึ่งพาในน้ำธรรมคำสอน ขอให้มีบุญบารมีเพิ่มพูนยิ่งขึ้นไปนะเจ้า สาธุ สาธุ อนุโมทนากับเจ๊หลั่นเน่อ เจ้า สาธุ มาร่วมบุญตวยกั๋นก่อ ฮัลโหล ฮัลโหล โอ้ ดับปิ้ง ขอบคุณเน่อ ทุกกำอวยพร ขอบคุณทุกก๋ำลังใจ๋ตี้หื้อกับตุ๊ลุง โดยเฉพาะกับญาติธรรมญาติโยม ปี้น้องคณะศรัทธาวัดวังสิงห์คำ ทุกหลังคาเฮือน ทุกท่านทุกคน ตี้ได้เมตต๋าอนุเคราะห์มาโดยตลอด ในก๋านข้าวแดงแก๋งฮ้อน ทำนุบำรุงทุกสิ่งทุกอย่างมาโดยตลอด แล้วก็ขอบคุณผู้มีอุปการะคุณ อุปถัมภ์บำรุง อาทิ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ได้อำนวยอวยปอนมาโดยตลอด แล้วก็โยมอาจ๋ารย์แม่มรกต สุวรรณชิน ตลอดจ๋นครอบครัวสุวรรณชิน อันนี้ก็หื้อความอุปถัมภ์มาโดยตลอด หลายครอบครัว หลายท่านหลายคน ตี้ได้เอ่ยก็ดีเนาะ บ่ได้เอ่ยก็ดีเนาะ ก็ขอขอบคุณทุกก๋ำลังใจ๋ทุกท่านทุกคน เฮาก็จะอยู่ตวยกั๋นไป เป๋นก๋ำลังใจ๋ตวยกั๋นไปเนาะ วันพูกนี้ก็จะครบ 59 จากนั้นก็เลข 6 ก็จะเริ่มเข้ามาละ อยู่ตวยกั๋นไป จ๋นกว่าบุญบารมีจะจากกั๋นไป ก็อธิษฐานจิตซึ่งกั๋นและกั๋น อันศรีนวลว่าจะใด ไปตี้ไหนมาตั้งแต่เจ๊า เอาว่า เออ สาธุ อนุโมทนาบุญเน่อ เออ ก็ขอบคุณทุกก๋ำลังใจ๋ตวย วันนี้ ถึงแม้ก๋ำลังใจ๋วันนี้ตี้ตั้งใจ๋จะมาฟังกำอวยพรจากเอฟซี จากป้อเฒ่าแม่เฒ่า เปื้อจะมีอายุมั่นขวัญยืน เอามาบวกกั๋น ก็วันนี้มีประมาณ 10 กว่าสาย ก็ยังดีกว่าบ่มีสักสายเนาะ ก็เหลือเวลาแถม 5 นาที มันมีใผโทร มีใผอวยปอนมาละ ตุ๊ลุงก็ขอเอาเวลานี้คืนหื้อตางสถานีฟังดนตรีไป แล้วก็ถ้าเดี๋ยวจะตัดเข้าข่าวก็ตัดได้แล้วเนาะ ก็ขออนุโมทนาขอบคุณกับทุกท่าน ครูบาอาจ๋ารย์ทุกรูป ป้อออกแม่ออกศรัทธา เอฟซี โยมป้อโยมแม่ ทุกท่านทุกคน ทุกบ้านทุกจอง ตี้ได้อุปถัมภ์บำรุง และก็เป๋นก๋ำลังใจ๋มาโดยตลอด ปอนใดกุศลใดตี้ญาติโยมอำนวยอวยปอนหื้อตุ๊ลุง ขอปอนนั้นจงกลับไปปิ๊กไปตอบสนองญาติโยมศรัทธานาบุญเฮาทุกท่านเน่อ ทุกบ้านทุกจองทุกครอบครัว ขอมีความสุขกายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่านทุกคน หากบ่ติดกิจก๋านใดเน่อ ภาคบ่ายวันนี้ ตั้งแต่ประมาณ 4 โมง เจิญร่วมงานทำบุญทักษิณาทานตี้วัดวังสิงห์คำ วันพรุ่งนี้ตั้งแต่ 9 โมงเป๋นต้นไป ก็เจิญร่วมงานทำบุญ สืบจะต๋าอายุวัฒนะมงคลพร้อมกั๋น อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ